감사합니다. 네, 다시 한번 정식으로 인사 올리겠습니다. 돼지 같은 여자, 얼굴 돼지, 몸매 돼지, 노래 돼지, 춤 돼지, 가수 정혜린입니다. 반갑습니다. 오늘 또 이렇게 차전장군 노국공주 축제, 또 안동시민 힐링음악회에서 여러분들 만나 뵙게 돼서 굉장히 영광입니다. 반갑습니다, 여러분. 네. 앞에 또 MC분께서 소개를 해주셨지만 제가 또 최근 미스트롯4에서 13위를 했거든요. 그래서 그때 제가 또 팀 메들리 때 들려드렸던 처차라는 노래를 들려드렸는데 어떻게 괜찮으셨어요? 괜찮으셨어요, 여러분? 좋습니다, 여러분. 날씨가 조금 춥지만 저희 또 제 노래 들으시면서 또 추위를 좀 잊으시길 바라겠고, 다음 곡으로는 또 제가 제 노래 한번 준비해봤는데요. 제목은 샤르르 샤르르라는 노래이고요. 안무가 굉장히 좋은 노래입니다. 요렇게 샤르르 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 요런 안무가 있는데, 노래 들으시다가 생각나시면 요거 한번 같이 해주시면 좋을 것 같아요. 제 노래 샤르르 샤르르 한번 들려드릴 텐데 여러분 박수 준비되셨나요? 네, 좋습니다. 박수와 함성!
샤르르 어떻게 좀 중독성 있고 춤도 괜찮나요, 여러분? 여러분 노래 제목이 뭐라고요? 감사합니다. 샤르르 한 번이 아니라 샤르르 샤르르입니다, 여러분. 많이 사랑해 주시고요. 정말 많은 분들이 오셨는데요. 오늘 여기 계신 분들이 대한민국 모든 분들이 여기 모였다는 생각으로 여러분 박수와 함성을 크게 외쳐주셨으면 좋겠고요. 또 제가 사실 경상도 사람입니다. 제가 서울말을 굉장히 잘하고 있지만 사실 또 경상도에서 태어난 경상도 가시네거든요. 그래서 제가 다음 곡으로는 트로트 메들리를 할 텐데 제가 준비됐나? 이러면 여러분들이 준비됐다 하면 아마 노래가 나올 겁니다. 우리가 한번 연습을 해볼까요? 준비됐나? 억양이 조금 경상도 사람들 아닌 것 같은데 다시 해볼까요? 다시 준비됐나? 좋습니다. 트로트 메들리 시작할 건데 여러분 같이 불러주실 거죠? 좋습니다. 준비됐나? 가자고만!
뭐라고요? 여러분들의 개발적인 앵콜 맞으시죠? 감사합니다. 앞에 신동 오라버니도 말씀하셨지만 저희가 내곡까지 계약이 돼 있어가지고요. 한 곡을 안 부르면 계약을 또 잘못하는 거라서 한 곡도 부르고 가야 됩니다. 자, 농담이고요. 앵콜 해주셔가지고 제가 마지막 곡은 또 박서진님 기다리고 계시니까 제가 빨리 노래 부르고 또 내려가도록 하겠습니다. 마지막 곡은 제가 미스트롯4에 나왔을 때 마스터의 신 때 제가 부른 노래가 있습니다. 바로 조미미 선생님의 먼데서 오신 손님이라는 노래를 불렀는데요. 이 노래 한번 준비해봤는데 여러분 괜찮으실까요? 이 노래는 조금 조용한 노래이기 때문에 손을 머리로 이렇게 흔들면서 들어주시면 어떨까 싶습니다. 네, 먼데서 오신 손님 들려드리면서 인사드리겠고요. 오늘 저 정혜린의 무대가 마음에 드셨다면 저의 팬카페 그리고 SNS 있으니까 많이 검색해 주시고 가입 부탁드리겠습니다. 여러분 모두 건강하시고 행복하십시오. 감사합니다. 기다려도 오지 않던 님인데 속에서 어이 하라고 나는 어이 하라고 대답해 주세요. 말 좀 하세요. 뭐라고 말할까 어디서 오신 손님. 와서 어이하라고 대답해 주세요. 말 좀 하세요. 뭐라고 부르니까 어디서 오신 손님. 네. 왜 사랑한다고요? 사랑한다고? 아니 혜린 씨, 너 사랑한다고 지금 난리가 났어. 사랑. 그럼 나이가 한참 누나인데 괜찮아요? 연상 좋아해요? 아, 이렇게 하다 보니까 어느덧 마지막까지 왔네요. 저희들 이름이 시는 힐링 콘서트인데 어느 시에 있든 관계없지만 힐링이 좀 되셨어요? 다 좋은데